పంచభూతాలతో ఎదురెళ్లి పోరాటం చేస్తే మన చావు మనమే రాసుకున్నట్టే. పురాణాల్లో రాసే ప్రతి అక్షరం మన భవిష్యత్తు కోసమే. ఒక పని 10 మందికి ఉపయోగపడుతున్నప్పుడు దాన్ని ఆపటానికి 10 తలలున్న రావణాసురులు ఎందరో ఉంటారు. వాళ్ళని ఎదిరించి ముందుకెళ్లాలంటే ఆయుధం పట్టక తప్పదు. రాబోయే ప్రమాదం ముందుగా ఊహించి నా వంతుగా ఒక ప్లాన్ చెప్పాను. పగతో రగిలే యుద్ధాలను చల్లార్చటం అసాధ్యం. ఇలాంటి నాన్ ఒలింపిక్ గేమ్స్ ని సపోర్ట్ చేయాలంటే బడ్జెట్ ఎక్కడుంది? హైలీ ఇంపాసిబుల్. మా ఆటకి 10 ఎకరాల స్థలం, గ్రౌండ్ అంతా గ్రాసు, చుట్టూ కాంపౌండ్ వాళ్ళు, హంగు ఆర్బాటాలు ఇవేమీ అవసరం లేదు సార్. 6 అడుగులవి 2 స్తంభాలు, అరమూట సున్నం, 6 ఎకర స్థలం అంతే సార్. రాను రాను వీడి ఇమేజ్ పెరుగుతుంది. వీడి సంగతి చూడాలి.